주여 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 아버지, 주님께로 나아갑니다. 무리는 구원을 받을 수가 없습니다. 집단은 구원을 받을 수가 없습니다. 몰려다니는 사람들은, 군중은 구원을 받을 수가 없습니다. 구원은 하나님과 1대1의 만남 속에서, 구원이란 하나님의 은총과 은혜란 하나님과 홀로 독대하면서 나타나는 것입니다. 십자가는 둘이 함께 들어가는 것이 아닙니다. 십자가는 우르르 가는 것이 아닙니다. 예수 그리스도께서 십자가에서 죽으셨을 때 아무도 없었습니다. 그 십자가에 피 흘린 자리에 단 한 명도 없었습니다. 베드로도 그를 배반하고 떠났고, 모든 제자들은 등을 돌리고 고향으로 돌아갔고, 예수님이 십자가에 죽으셨을 때 아무도 그 자리에 홀로 서 있지 않았습니다. 예수님이 죽은 그 십자가에는 그 수많은 사람들, 일주일 전에 종려나무가지를 흔들며 호산나 호산나 외치던 사람들은 아무도 없었습니다. 정치에 빠지고 경제에 빠지고 군중 심리에 빠져서 그들은 며칠 후에 십자가에 예수를 못 박으라고 호산나 호산나 소리를 지르던 사람들은 예수를 십자가에 못 박아 죽이라고 소리쳤습니다. 무리는 구원받을 수 없습니다. 군중은 구원받을 수 없습니다. 집단은 구원을 받을 수가 없는 것입니다. 십자가는 홀로 나아가는 것입니다. 우르르 몰려다니는 그런 곳에는 구원이 없습니다. 혼자서 침묵하고 집중하며 홀로 하나님께 나아가는 것입니다. 주여 아버지 하나님, 예수님이 연설을 하십니까? 예수님이 정치를 하십니까? 예수님이 데모를 하십니까? 예수님은 항상 빈들에 홀로 나가 기도하셨습니다. 사람들이 그를 왕으로 모시려고 우르르 찾아다녔지만 예수님은 그 사람들을 다 물리치고 항상 홀로 빈들로 나가, 항상 홀로 바닷가에 서서, 항상 홀로 겟세마네에서, 항상 홀로 무리와 떨어져 홀로 기도하셨습니다. 왜 하나님과의 독대의 시간을 갖습니까? 왜 홀로 침묵하며 하나님을 만납니까? 하나님은 세미한 음성으로 나지막히 말씀하시기 때문입니다. 하나님께서는 아주 세미한 음성으로 나지막히 말씀하시기 때문입니다. 주님은 홀로 만나는 것입니다. 주님은 오직 홀로 만나는 것입니다. 주여 아버지, 홀로 무릎을 꿇을 때 주님은 그의 이야기를 들어주시고 또 자신의 말씀을 해주시는 것입니다. 주여, 사람이 많은 곳에 주님은 계시지 않습니다. 주여, 돈이 많은 곳에 주님은 계시지 않습니다. 주여, 주님은 아무도 없는 그 말밥통에서 태어나셨고, 말구유에서 아무도 없는 곳에서 홀로 태어나신 것처럼 주님은 홀로 울고 있는 사람들 앞에 나오십니다. 주님은 홀로 울며 기도하는 사람들에게 찾아오십니다. 주님은 눈물 흘리며 주님을 찾는 자들에게 나오십니다. 수많은 사람들이 예수님을 둘러쌌지만 예수님은 오직 삭개오 한 사람을 향해 걸어갔습니다. 왜냐하면 삭개오가 홀로 하나님을 나무 위에서 찾았기 때문에. 주여 아버지, 수많은 사람들이 예수님의 곁에 있었지만 예수님은 38년 된 병자, 혈루병 앓는 여인, 수많은 사람들이 돌을 들어 창녀를 죽이려고 했지만 예수님은 홀로 그 여인을 찾아가
그의 죄를 용서해 주셨습니다. 주여 아버지 하나님, 침묵의 종소리가 울립니다. 지금은 연설할 때가 아닙니다. 지금은 정치적인 메시지를 낼 때가 아닙니다. 지금은 모여서 데모할 때가 아닙니다. 지금은 시끄러운 소리를 낼 때가 아닙니다. 자기 잘난 척을 할 때가 아닙니다. 주여, 지금은 모여서 축제를 벌일 때가 아닙니다. 지금은 잔치를 할 때가 아닙니다. 주여 아버지, 지금은 홀로 회개할 때입니다. 홀로 하나님 앞에 무릎 꿇고 기도할 때입니다. 침묵의 종소리가 울려나갑니다. 침묵의 종소리가 퍼져나갑니다. 주여 아버지, 주여 아버지, 홀로 하나님께 나아가는 사람만이 은혜를 받을 수 있습니다. 홀로 하나님을 찾는 자만이 은혜를 받을 수가 있습니다. 주여 아버지, 사람을 모을 때가 아닙니다. 자기 세를 과시할 때가 아닙니다. 모여서 쓸데없는 소리를 나눌 때가 아닙니다. 주여 아버지, 주여 아버지, 데모할 때가 아닙니다. 자기의 조직을 만들 때가 아닙니다. 친목회를 할 때가 아닙니다. 주여, 지금은 홀로 기도할 때입니다. 잘못 가고 있기에, 잘못된 힘들이 모여 있기에, 잘못된 사람들이 모이기에, 주여, 지금은 홀로 하나님께 나와 기도할 때입니다. 주여, 사람들이 모여 하나님이 필요 없다 하며 바벨탑을 세우기 시작했습니다. 힘을 합쳐 하나님 없는 세계를 구축하려고 했습니다. 하나님이 이 땅에 내려와 각 사람의 언어를 다 흐트러뜨리고 소통하지 못하게 만드셨습니다. 대화하지 못하게 만드셨습니다. 그리고 바벨탑을 무너뜨리고 모든 사람을 홀로 흩어버리셨습니다. 모이면 악이 나옵니다. 모이면 악이 나옵니다. 뭉치면 악이 나옵니다. 주여 아버지, 사람이 있는 곳엔 죄악이 가득하지 선함이 가득하지 않습니다. 사람이 많이 모인 곳, 돈이 많이 모인 곳, 권력이 모여 있는 곳, 힘이 모여 있는 곳은 죽고 죽이는 전쟁터요, 미움과 시기와 질투와 분노가 가득하지 사랑이 없습니다. 사랑은 1대1입니다. 사랑은 다수가 하는 게 아닙니다. 사랑은 하나님과 나 1대1에서, 십자가는 예수 그리스도와 나 1대1에서, 성령은 나와 성령님 1대1에서만 받는 것입니다. 주여 아버지 하나님, 무리가 있는 곳을 피하고, 사람이 많이 모인 곳을 피하고, 자기 자랑이 있는 곳을 피하고, 잘난 척이 있는 곳을 피하고, 주여 아버지, 이제는 홀로 주님 앞에 나아가야 될 종소리가 울립니다. 주여 아버지, 주여 아버지, 이제는 그 고요한 십자가로 나아가 예수 그리스도의 피 한 방울 한 방울을 묵상하며, 예수 그리스도의 눈물 한 방울 한 방울을 묵상하며, 주님의 물 한 방울 한 방울을 묵상하며, 주여 아버지, 지금은 편가르기를 할 때가 아닙니다. 지금 데모할 때가 아닙니다. 지금은 자기가 옳다고 말할 때가 아닙니다. 지금은 사람들이 모여 잔치할 때가 아닙니다. 지금은 축제를 벌일 때가 아닙니다. 지금은 돈을 쓸 때가 아닙니다. 지금은 기도할 때입니다. 집중하여 말씀 앞에 서서 하나님께서 나에게 뭐라고 말씀하시는지 집중하여 모든 것을 내려놓고, 염려와 걱정과 근심을 내려놓고 집중하여, 하나님 어떻게 하면 좋습니까? 하나님 어떻게 하면 좋습니까? 내 힘으로는 도저히 할 수가 없습니다. 내 능력으로는 도저히 할 수가 없습니다. 주여 어찌하오리까, 어찌하오리까, 어찌하오리까 하며 주님 앞에 나가야겠습니다. 주여 아버지,
옆집 아줌마가 나를 구원할 수 있겠습니까? 정치인이 나를 구원할 수 있겠습니까? 돈이 나를 구원할 수 있습니까? 지식이나 정보가 나를 구원할 수 있습니까? 철학이나 사상이나 종교가 나를 구원할 수 있습니까? 주님만이, 예수 그리스도 십자가에 나를 위해 죽으신 주님만이 나를 구원하실 수 있습니다. 구원자는 오직 예수 그리스도지, 정보가 아니면, 지식이 아니면, 철학이 아니면, 사상이 아니면, 종교가 아닙니다. 무리가 아닙니다. 군중이 아닙니다. 돈이 아닙니다. 권력이 아닙니다. 나를 구원하시리는 오직 예수 그리스도의 십자가의 피밖에 없습니다. 우리는 이제 나아가야 됩니다. 이 사망의 몸에서 누가 나를 건져내랴? 이 사망의 몸에서 누가 나를 구원하랴? 주여 아버지, 주여 아버지 하나님, 더 주님 앞에 홀로 나가야 합니다. 주여 아버지 하나님, 주여 아버지 하나님, 하나님과 혼자 만나는 시간이 없다면 말씀으로 하나님을 만나고, 기도로 하나님을 만나고, 예배로 하나님을 만나고, 찬양으로 하나님을 만나고, 홀로 하나님을 만나야 될 때가 왔습니다. 이제는 홀로 하나님께 나아가야 될 때가 왔습니다. 주여, 사람이 뭉쳐봐야 아무것도 선한 것이 나올 것이 없습니다. 사람이 힘을 합쳐봐야 아무것도 나올 것이 없습니다. 오직 하나님은 한 사람을 들어 쓰시는 것입니다. 하나님께 헌신된 한 사람, 그 사람이 필요하지, 수천 수백 명의 힘이 필요한 게 아닙니다. 오직 하나님께 완전히 헌신된 단 한 사람을 통해 하나님은 모든 역사를 이루어 가시는, 모세를 통해 모든 역사를 이루어 가시고, 여호수아 한 사람을 통해 모든 정복을 이루어 가시고, 바울 한 사람을 통해 모든 세계의 복음을 전하시고, 한 사람이 없는 거지 무리가 필요한 것이, 군중이 필요한 것이 아니야, 편이 필요한 것이 아니야. 예수님께 완전히 헌신된, 자기를 완전히 텅 빈 그 존재가 사라져버린, 완전히 깨끗하고 정결해진, 자기의 모든 것을 삭제해버린 텅 빈 마음에 예수 그리스도로 충만한 단 한 사람이 모든 일을 감당하는 것입니다. 주여 아버지, 주여 아버지, 주님 앞에 홀로 나아가 모든 것을 비워내게 하소서. 나의 계획, 나의 생각, 나의 말, 나의 판단, 나의 감정들을 다 비워내고 오직 예수 그리스도, 그분의 십자가로 충만하게 채워내게 도와주시옵소서. 오직 예수 그리스도로 충만하게 채워주시옵소서. 은혜로 채우시옵소서. 자기 자랑, 자기의, 자기 생각으로 채우는 것이 아니라 주의 말씀으로, 예수 그리스도의 충만함으로 채워주시옵소서. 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 주여 아버지, 주여 아버지 하나님, 아버지 하나님, 우리 본향의 성도, 이제 침묵의 종소리가 울릴 때 홀로 주님께 나아가 주님께 집중하는, 주님의 음성을 듣고 주님의 말씀을 듣는 우리 본향의 성도들, 우리 자녀들 될 수 있다. 세상에 빠지지 말고, 사람에 빠지지 말고, 자기 편들에게 빠지지 말고, 자기를 이끄는 지도자에게도 빠지지 말고, 오직 하나님 앞으로 홀로 나아가 기도하는, 자기가 모든 것을 예수 앞에 쏟아내고 하나님의 성령으로 충만해지는 우리 본향의 성도들 될 수 있도록 주여 도와주시옵소서. 역사하여 주시옵소서. 함께하여 주시옵소서. 예수님의 이름.